감기 아니었어요. 기침 뒤에 숨은 무서운 병들. 그냥 감기인 줄 알았는데 기침이 계속되시나요? 기침이 2에서 3주 이상 계속되거나 숨이 차고 피 섞인 가래가 나올 때 감기가 아닐 수 있습니다. 이런 기침은 폐렴, 천식, 만성폐쇄성폐질환 COPD, 심지어 폐암의 신호일 수 있어요. 특히 밤에 기침이 심해지면 야간형 천식, 역류성 식도염, 심부전 가능성도. 이럴 땐 병원에 꼭 가세요. 2주 넘는 기침, 숨이 차다, 피 섞인 가래, 3일 넘는 고열, 체중 감소, 밤에 심한 기침. 기침은 신호입니다. 늦기 전에 꼭 전문의 상담 받으세요. 기침 그냥 넘기지 마세요.